ఈరోజు 3D ప్రింటింగ్ అంటే ఏంటి దాని గురించి నేర్చుకుందాం. అసలు దీనివల్ల ఉపయోగం ఏంటి, ఇది రియల్ లైఫ్లో మనకి ఏ విధంగా ఉపయోగపడుతుంది, అలాగే ఎవరైనా నేర్చుకోవచ్చా లేదా, నేర్చుకుంటే ఎలా నేర్చుకోవచ్చు అనే విషయం గురించి మాట్లాడుకుందాం ఈ వీడియోలో. ఈ మధ్య మనం చాలాసార్లు వింటుంటాం 3D వర్డ్, మా పిల్లలు 3D ప్రింటింగ్ గురించి నేర్చుకుంటున్నారు, 3D ఫైల్స్ డిజైన్ చేస్తున్నారు, సమ్మర్ క్యాంప్కి అటెండ్ అవుతున్నారు, అలా చాలా విధాలుగా మనం వింటూనే ఉంటాం. చాలా స్కూల్లో ప్రొవైడ్ చేస్తున్నారని అలా వింటున్నాం కదా. అసలు 3D ప్రింటింగ్ అంటే ఏంటనే దాని గురించి నేర్చుకుందాం. ది డెఫినేషన్ ప్రకారం ఏంటంటే ఇట్స్ ఏ కన్స్ట్రక్షన్ ఆఫ్ ఏ 3D ఆబ్జెక్ట్ ఫ్రమ్ ఏ డిజిటల్ 3D మోడల్. మనం ఏం చేస్తామంటే సింపుల్గా చెప్పాలంటే ఒక మోడల్ని మనం డిజైన్ చేస్తాం అనమాట కంప్యూటర్లో. మనం సాఫ్ట్వేర్ని యూజ్ చేసి లేదంటే ఒక వెబ్సైట్ యూజ్ చేసి మనం ఒక మోడల్ని తయారు చేస్తాం. దానికి 3D ప్రింటింగ్ ఇచ్చాక అది ఒక ఆబ్జెక్ట్ని ఇస్తుందన్నమాట, ఒక సాలిడ్ ఆబ్జెక్ట్ని ఇస్తుందన్నమాట. మనం డీటెయిల్గా తెలుసుకునే ముందు అసలు ముందు 2D అంటే ఏంటి, 3D అంటే ఏంటి నేర్చుకుందాం. 2D అంటే మనం బాల్ ఏ విధంగా ఉంటుందంటే గుండ్రంగా ఉంటుందని చెప్తాం. గుండ్రంగా ఉంటుంది అని చెప్తే మనం బోర్డు మీద గీయాలనుకుంటే సర్కిల్ గీస్తాం కదా, గుండ్రంగా ఉంటుందని. బట్ అది మనం ఫీల్ అవ్వలేము, దాన్ని మనం టచ్ చేయలేము బాల్ ఎలా ఉంటుందని. బట్ అదే మనం నిజంగా ఒక బాల్ కొనేసి పిల్లవాడికి ఇచ్చామనుకోండి, వాడు పట్టుకుంటాడు, తెలుస్తుంది అది ఒక సాలిడ్ ఆబ్జెక్ట్ అని. సో అది ఒక ఘన పదార్థం అని తెలుస్తుంది కదా, అట్లా అనమాట. ఇంకొక సింపుల్ ఎగ్జాంపుల్ అంటే ఒక బొమ్మ, ఒక మౌస్, టెడ్డీ బేర్ ఎలా ఉందనుకోండి, ఎలా ఉంటుందని మనం చూపిస్తాం. బట్ అది రియల్గా మనం కొనేసి ఇస్తే వాళ్ళు దాన్ని ఫీల్ అవుతారనమాట. సో అది ఒక 3D ఆబ్జెక్ట్ అంటాం. వాటిని మనము డిజైన్ చేసి మనం ప్రింట్ చేస్తాం అనమాట 3D ప్రింటర్ ద్వారా. సో దాన్ని 3D ప్రింటింగ్ అంటారనమాట. ఇక్కడ రైట్ సైడ్ మనం చూస్తే కనిపిస్తుంది, మనకు ఒక నట్, ఒక బోల్ట్ కావాలనుకోండి, మనము ఒక పెద్ద ఆబ్జెక్ట్ని తీసుకొని కట్ చేసినంత పని లేదు, మనం డిజైన్ చేసి ఇస్తే 3D ప్రింటర్ మనకు నచ్చిన విధంగా మనకు ప్రింట్ చేస్తుంది అనమాట. ఇలా లేయర్ బై లేయర్గా ఒక్కొక్క లేయర్ ఒక్కొక్క సర్కిల్కి ఇలా రౌండ్ అప్లో అలా ప్రింట్ చేసుకుంటూ వస్తుంది అనమాట. ఇది సింపుల్ ఎగ్జాంపుల్ నేను ఇస్తున్నాను. సో దీన్ని ఇంగ్లీష్లో అడిక్టివ్ మ్యానుఫ్యాక్చరింగ్ అని కూడా అంటారు. అసలు అడిక్టివ్ మ్యానుఫ్యాక్చరింగ్ అంటే ఏంటి? నార్మల్గా ఏంటంటే మనం ఒక ఆబ్జెక్ట్ని కావాలనుకోండి, సపోజ్ ఎగ్జాంపుల్ ఒక బాక్స్ ఉంది, లేదంటే ఒక మెటీరియల్ ఉంది, ఆ మెటీరియల్ నుంచి మనకు బాల్ కావాలంటే మనం ఏం చేస్తాం, కొన్ని మెషిన్స్ యూజ్ చేస్తాం అనమాట. డిఫరెంట్ మెషిన్స్ యూజ్ చేసి దాన్ని వేస్ట్ మెటీరియల్ అంతా తీసేసి మనం ఈ విధంగా ఒక ఫైనల్ ప్రోడక్ట్ బాల్ విధంగా తయారు చేస్తాం. ఈ విధంగా చేయడం ద్వారా ఏమవుతుందంటే మెషిన్స్ చాలా వరకు యూజ్ చేయాలి, మనకు నచ్చిన మెటీరియల్ కావాలంటే కష్టం అనమాట. ప్రతిసారి ఆ మెటీరియల్ మారుస్తుండాలి, అలాగే వేస్ట్ మెటీరియల్ ఎక్కువగా వచ్చేస్తుంది అనమాట మనకి. దాన్ని సబ్ట్రాక్టివ్ మ్యానుఫ్యాక్చరింగ్ అంటారు అనమాట. సో ఈ 3D ప్రింటింగ్లో ఏంటంటే దీన్ని అడిక్టివ్ మ్యానుఫ్యాక్చరింగ్ అంటారు. ఇంతకుముందు మనం చెప్పుకున్నాం కదా, అడిక్టివ్ మ్యానుఫ్యాక్చరింగ్. మనం జస్ట్ డిజైన్ చేయాలి, మనకు ఒక బాల్ కావాలని చెప్పి ఈ విధంగా మన కంప్యూటర్లో కానీ వెబ్సైట్లో కానీ డిజైన్ చేస్తే దాన్ని మనం 3D ప్రింటర్కి కానీ ఇస్తే 3D ప్రింటర్ ఒక శాంపుల్గా 3D ప్రింటర్ ఇలా ఉంటుంది సింపుల్గా. సో దాన్ని మనం లేయర్ బై లేయర్గా ఇంతకుముందు చూసినట్టుగా లేయర్ బై లేయర్గా అలా ఆబ్జెక్ట్ని మొత్తం ప్రింట్ చేస్తుంది అనమాట. మనం నచ్చిన సైజులో ప్రింట్ చేస్తున్నాం, మనం ఏదైతే సైజ్ ఇచ్చామో దాని ప్రకారం. సో ఇది అడిక్టివ్ మ్యానుఫ్యాక్చరింగ్ అంటే. దీనివల్ల మేజర్ యూజ్ ఏంటంటే మనకు వేస్ట్ మెటీరియల్ ఎక్కువగా రాదనమాట, నచ్చిన ఆబ్జెక్ట్ నచ్చిన విధంగా వస్తుందన్నమాట. 3D ప్రింటర్ ఎలా ఉంటుంది అంటే దాని గురించి మనం వేరే వీడియోలో ఖచ్చితంగా మాట్లాడుకుందాం. ఇది రియల్ లైఫ్లో ఏ విధంగా ఉపయోగపడుతుంది అనేది ఇప్పుడు చూద్దాం ఒకసారి. సో రియల్ లైఫ్లో ఏ విధంగా ఉపయోగపడుతుందంటే మనం ఈ మధ్య న్యూస్ పేపర్లో వింటున్నాము, యూట్యూబ్లో చూస్తున్నాము, సోషల్ మీడియాలో చూస్తున్నాం ఏంటంటే 3D ప్రింటర్ యూజ్ చేసేసి ఇల్లు డిజైన్ చేస్తున్నారు అని. సో ఇది చూడండి, ఇక్కడ రైట్ సైడ్ ఒక ఎగ్జాంపుల్ ఇచ్చాను. ఇది ఒక పెద్ద 3D ప్రింటర్ అనమాట. ఒక శాంపుల్గా ఇల్లు ఈ విధంగా డైరెక్ట్గానే మనం ఈ సిమెంట్ ఇసుక ఇవన్నీ లేకుండా అవన్నీ ఆల్రెడీ ఆ ప్రింటర్లోనే మిక్స్ అయ్యి ఆల్రెడీ ఉంటాయి అనమాట. సో వాటిని మనం నచ్చిన డిజైన్కి ఇస్తే అది ఆటోమేటిక్గా అది ఆ విధంగా ప్రింట్ చేస్తుంది అనమాట. సో దిస్ ఇస్ ఎగ్జాంపుల్ ఆఫ్ 3D ప్రింటింగ్ ఇన్ రియల్ లైఫ్ అనమాట. అలాగే ఇప్పుడు ఎడ్యుకేషన్లో ఏ విధంగా ఉపయోగపడుతుందంటే సపోజ్ మనం బయాలజీ ఏదైనా పార్ట్ గురించి చెప్పాలనుకోండి, గుండె గురించి కానీ ఏదైనా లివర్ గురించి కానీ చెప్పాలనుకోండి, మనం అది డిజైన్ చేసి ప్రింట్ చేసి పిల్లలకి ఏ విధంగా పనిచేస్తుందని చెప్తే వాళ్ళకి ఈజీగా అర్థమవుతుంది అనమాట. అలాగే ఇంజనీరింగ్ చేసే వాళ్ళకి, సపోజ్ సివిల్ ఇంజనీరింగ్ చేసే వాళ్ళకి, మెకానికల్ ఇంజనీరింగ్ చేసే వాళ్ళకి సో మోడల్స్ డిఫరెంట్ మోడల్స్ తయారు చేయడం, ఇంతకుముందు చూసినట్టుగా స్క్రూస్ లేదంటే ఏదైనా ఇంజనీరింగ్ పార్ట్స్ తయారు చేయడం వాళ్ళకి ఈజీగా ఉపయోగపడుతుంది అనమాట. అవి కూడా ట్రాన్స్పోర్టేషన్స్లో రాకెట్ ఇంజిన్స్ ఏ విధంగా మోడల్స్ ఉంటాయని చెప్పి చేయొచ్చు అనమాట. అలాగే ఇది ఏంటంటే ఫ్యాషన్లో కూడా ఉపయోగించవచ్చు అనమాట. ఇప్పుడు ఏదైనా మనకి జ్యువెలరీ మనం ఒక 10-15 మోడల్స్ అన్నీ ప్రింట్ చేసి అన్నీ బాగా తయారు చేసి తీసుకెళ్ళే కస్టమర్ నచ్చలేదు అనుకోండి, ఇందులో ఏ విధంగా ఉంటే బాగున్నా ఆ విధంగా ఉంటే బాగుంది అంటారు కదా. సో అట్లా కాకుండా ముందే మన డిజైన్స్ అన్నీ చూపించేసి ఏ డిజైన్ ఇస్తే ఆ డిజైన్కి వాళ్ళకి నచ్చినట్టుగా మనం ఎడిటింగ్ చేసి చూపించేసి మనం ఈజీగా ప్రింట్ తీసుకోవచ్చు అనమాట. సో అది ఆ విధంగా కూడా చాలా ఉపయోగపడుతుంది అనమాట. యాక్సెసరీస్ అంటే ఇప్పుడు చూడండి రైట్ సైడ్ ఇయర్ ఫోన్స్ సింపుల్గా పెట్టుకోవడానికి ఒక 3D ఆబ్జెక్ట్ మనకు రియల్ లైఫ్లో మార్కెట్లో దొరుకుతుందో లేదో తెలియదు. బట్ సింపుల్గా ఒక మోడల్ మనం తయారు చేసి ఇలా యూజ్ చేసుకోవచ్చు రియల్ లైఫ్లో. ఇయర్ ఫోన్స్ ప్రతిసారి చిక్కులు పడకుండా ఉండడానికి, ఇబ్బంది పడకుండా ఉండడానికి ఈజీగా యూజ్ చేసుకోవడానికి కూడా ఈజీగా ఉంటుందన్నమాట. సో ఎట్లా అంటే ఏదైనా డిఫరెంట్ ఆబ్జెక్ట్స్ కూడా మనం తయారు చేసుకోవచ్చు అనమాట.
అలాగే ఇది ఎవరైనా నేర్చుకోవచ్చా లేదా, నేర్చుకుంటే ఎలా నేర్చుకోవాలి, ఏమేమి కావాలని చాలా సందేహాలు మీకు ఉంటాయి. బట్ ఇదేంటంటే ఎవరైనా నేర్చుకోవచ్చు, ఈజీగా నేర్చుకోవచ్చు. సో నేను కానీ కొన్ని రిసోర్సెస్ అయితే అవసరమవుతాయి. సింపుల్గా మనకు కంప్యూటర్ అయినా ఉండాలి, లేదంటే ల్యాప్టాప్ కానీ, ఒక ట్యాబ్లెట్ కానీ, ఏది ఉన్నా పర్లేదు. కానీ కంపల్సరీగా మౌస్ కనెక్ట్ అయి ఉండాలి. మౌస్ ఉంటే ఏంటంటే మోడలింగ్ చేయడానికి చాలా ఈజీగా ఉంటుందన్నమాట. లేకపోతే చాలా కష్టంగా అవుతుంది. కంపల్సరీగా మౌస్ కావాలి. అలాగే మనము ఈ ప్రాసెస్ 3D ప్రింటింగ్ డిజైన్ మొత్తం మనం ఒక బ్రౌజర్లో చేస్తాం. అంటే ఒక వెబ్సైట్ యూజ్ చేస్తాం. ఆ వెబ్సైట్ యూజ్ చేయాలంటే కంపల్సరీగా మనకు బ్రౌజర్ కావాలి. అలాగే ఇంటర్నెట్ కనెక్షన్ కూడా ఉండాలి. లేదంటే చాలా కష్టం అనమాట. అది కంపల్సరీగా కావాలన్నమాట. ఇంటర్నెట్ కనెక్షన్ కంపల్సరీగా ఉండాలి. సో ముందు మనం ఆ వెబ్సైట్లో ఎలా లాగిన్ అవ్వాలి, ఎలా రిజిస్టర్ అవ్వాలి అనే విషయం గురించి మనం నెక్స్ట్ వీడియోలో నేర్చుకుందాం. బట్ మీరు నెక్స్ట్ వీడియో చూసే ముందు కంపల్సరీగా మీరు ఒక ఈమెయిల్ ఐడి అకౌంట్ క్రియేట్ చేసుకోండి. అలా అయితేనే మీరు ఈజీగా డిజైన్ చేయొచ్చు అనమాట. సో అది ఉంటుంది నెక్స్ట్ వీడియోలో మనము అకౌంట్ ఎలా క్రియేట్ చేసుకోవచ్చు, వీలైతే డాష్ బోర్డ్ కూడా ఎక్స్ప్లెయిన్ చేస్తాను. ఆ డాష్ బోర్డ్ ఎలా పనిచేస్తుంది వెబ్సైట్ అనేది. అలాగే నెక్స్ట్ సిరీస్ ఆఫ్ వీడియోస్లో కూడా అసలు ఆ వెబ్సైట్ని మనం ఎలా యూజ్ చేసుకోవచ్చు, డిజైనింగ్ ఎలా చేయాలనే దాని గురించి నేను కంపల్సరీగా ఎక్స్ప్లెయిన్ చేస్తాను. మీకు 3D ప్రింటింగ్ గురించి అర్థమైంది, మీకు ఏదైనా ఇన్ఫర్మేషన్ నేర్చుకున్నారని అనిపిస్తే మాత్రం కంపల్సరీగా లైక్ చేయండి ఈ వీడియోని. అలాగే వీడియోని షేర్ చేయండి. అలాగే ఈ ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్. నెక్స్ట్ వీడియోలో కంపల్సరీగా కలుద్దాం మళ్ళీ. థ్యాంక్ యూ సో మచ్.